ఎవ్రీవన్, ఇవైతే ఒక ½ కేజీ చాక్లెట్స్ ఆర్డర్ అండి. ఒక ½ కేజీ ఏమో డార్క్ చాక్లెట్స్ అండ్ ఇంకొక ½ కేజీ ఏమో వైట్ చాక్లెట్స్ ప్రిపేర్ చేసేసాను. ఇప్పుడు వాళ్ళకి డిస్పాచ్ చేసేస్తున్నాను. సో ఇదైతే ఈ ఆర్డరు. వీళ్ళైతే ఫస్ట్ టైం నేను స్టాల్ పెట్టినప్పుడు అక్కడికి వచ్చారండి. అక్కడికి వచ్చినప్పుడు నా చాక్లెట్స్ నచ్చి ఇప్పుడు కావాలని కాల్ చేసి ఇది ఆర్డర్ పెట్టుకున్నారు. యాక్చువల్గా వాళ్ళకైతే 23rd వెళ్ళాల్సింది. కొంచెం నేను ఊరు వెళ్ళే పని ఉందని వాళ్ళు ఇప్పుడే పెట్టేసేయమన్నారు, అప్పటికి అవైలబుల్ ఉండను అని. ఇప్పుడైతే ఇంకా వాళ్ళకి సెండ్ చేస్తున్నాను. ఎవరికైనా చాక్లెట్స్ కావాలంటే నాకు డైరెక్ట్గా డిఎం చేయవచ్చు, నేను రిప్లై ఇచ్చేస్తాను. అంటే ఈ వీడియో ఎండ్లో నేను మెనూ కార్డు కూడా ట్యాగ్ చేస్తానండి. ఎవరికైనా కావాలంటే ఒకసారి చెక్ చేసి మీరు నాకు డిఎం చేయవచ్చు. థ్యాంక్ యూ. ప్లీజ్ ఫాలో హర్షు చాకోస్.